영원히 너와 꿈꾸고 싶다. 같이 데뷔하고 싶은 노래 하는 노래 고맙고 나한테 뭐 가라! 꿀꺼! 기분 좋은 바람을 따라 눈이 부신 저 하늘 아래 아름다운 너의 밤 좋은 향기로 가득한 너와 걷는 길 최유다. 첫 만나면 애기인 줄 알았어요. 정말. 근데 동갑이더라고요. 그래서 그때 춤이랑 애한테 배우게 된다고 계속 그러셔서 그때 그냥 그냥 첫날이거든요. 어렸던 날 그저 말 없이 지켜준 내게 고마워 지쳐 있던 가슴이 다시 숨쉬고 가난해진 마음이 빛을 찾았어 영원토록 이렇게 너의 손잡고 같이 걷고 싶어 우리 둘만의 세상에 사랑하는 내 사람과 함께 나 진짜 죽고 싶어 슬럼프 1대에 들어갔는데 띠 등급을 받은 거예요 제가 맞아요. 띠 등급을 받았나? 근데 맨 동화가 들고 한동화 진짜 제가 밥을 하루에 같이 먹자고 한 거예요 3일째 된 날이었어요 합숙? 제가 되게 밥 먹었다 아우! 진짜 룬언니 팍 우은 거예요 그래서 왜 그러냐 그냥 왜 그러냐 그냥 룬언니 그냥­ 지켜있던 가슴이 다시 숨쉬고 가난해진 마음이 빛을 찾았어 영원토록 이렇게 너의 손잡고 같이 갖고 싶어 우리 둘만의 세상에 사랑하는 내 사랑과 우리 원래 잘 힘들면 표현을 안 해가지고 저기만 그냥 힘들어하는 것 같다 시간에 젖혀야 할 이유도 없던 좌절하고 이러다기보다는 이거 이제 다시 천천히 올라가자 스스로 이렇게 파지면을 해줬어 꿈을 꿀 수 있다면 아주 오래 시간이 흘러 지나서 아주 오래 지나서 나의 모습이 조금 달라도 조금 달라도 이렇게 너와 둘이서 지금 여기서도 그래요 너무 조용히 안 써서 들을 수 있는데 지금 표현을 잘 안 해가지고 제가 서운하는데 너와 아주 오랜 시간이 흘러 지나서 오랜 시간이 흘러 어떤 나의 모습이 조금 달라도 두꺼운 나를 틀어 영원토록 이렇게 너와 둘이서 꿈을 꾸고 싶어 나의 기작이 되어준 나의 꿈을 함께 해준 너와 오랜 세월이 흘러도 오랜 세월이 흘러도 영원히 너와 꿈꾸고 싶어 영원히 너와 꿈 electron이 오랜 세월α 아멘